ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އެންމެހާ ޙަމްދު ސަނާ ޙައްޤުވެގެންވަނީ ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުމުގެ ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ޞަލަވާތާ ސަލާމުގަ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. ދިވެހިބަހުގެ އެކަޑަމީގެ އިސްވެރިން، އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، އެންމެހާ ޙާޟިރީން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ދިވެހިންނަކީ ވަރަށް މުއްސަނދި ސަގާފަތެއް ލިބިފައިވާ ބައެއް. އަޅުގަނޑުމެންނަށް މިކަން އެންމެ ބޮޑަށް އަންގައިދެނީ ދިވެހިންގެ ދިރިއުޅުމުން ފެންނަ އާދަކާދަތަކުން. އެގޮތުން ދިވެހިންގެ އާދަކާދަތަކުގެ ތެރެއިން ވެސް އެންމެ ފާހަގަކޮށްލެވޭ އެއްކަމަކީ އަޅުގަނޑުމެން ދިވެހިން ކޮށްއުޅު ގަދަރާ އިޙްތިރާމް. މިއަދު އަޅުގަނޑު ވާހަކަދައްކާލަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ އިހު ދިވެހިންގެ ދިރިއުޅުމުން ފެނުނު ގަދަރާ އިޙްތިރާމް. އާދެ، އިހު ދިވެހިންގެ ދިރިއުޅުމުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ގަދަރާ އިޙްތިރާމް ފެންނަ އެންމެ ފުރަތަމަ ކަމަކީ، މައިންބަފައިންނާ އިސްރަށްވެހިންނަށް އަޅުގަނޑުމެން ކޮށްއުޅުނު އިޙްތިރާމް. އެގޮތުން އަޅުގަނޑުމެންނަކީ މައިންބަފައިންނަށް ކަމޭހިތުގަ ނަމޫނާ ބައެއް. އެމީހުންނަށް އަޑުލާ ޒުވާބުކޮށް ހެދުމަކީ އަޅުގަނޑުމެން އެއްވެސް އިރަކު ކޮށްއުޅުނު ކަމެއް ނޫން. ހަމަ އެގޮތަށް އިސްރަށްވެއްސަކާ މަގުމަތިން ހިނގާލާފަ ދާއިރު ދިމާވެއްޖެނަމަ، އެމީހަކާ ސަލާންކޮށް، އެމީހެއްގެ ކުރިކަނޑާފަ ދިއުމަކީ އެއްވެސް ގޮތަކަށް ކުރަން ކެރޭ ކަމެއް ނޫން. އަޅުގަނޑުގެ މާމަ ކިޔާދޭ، ކުރީގަ މާމަމެން ޒަމާނުގަ މަންމަމެނާ މާމަމެނާ ކާފަމެން ކުރާ މަސައްކަތުގަ މާމަ އެހީތެރިވެދޭ ވާހަކަ. އާދެ، މީ ހަމައެކަނި މާމަމެންދެކެ ލޯބިވާތީ ކުރާ ކަމެއް ނޫން އިނގޭތޯ. މީ އޭރު ދިވެހި ކުޑަކުދިންނަށާ ޒުވާނުންނަށް ދެވިފައިވާ ރަނގަޅު ތަރުބިއްޔަތެއްގެ ސަބަބުން ވާ ކަމެއް. މާމަ ބުނޭ އޭރު މަސްވެރިކަން ކުރާއިރު މާމަގެ ކޮއްކޮ ދާނޭ ކާފަޔާ އެއްކޮށް. އަދި މާމަ މާމަގެ މާމަޔާ އެއްކޮށް ދަނޑުވެރިކަން ކުރާ ވާހަކަ އަޅުގަނޑަށް ކިޔާދިން. އެހެންކަމުން، އިހު ދިވެހިންގެ ދިރިއުޅުމުން ފެނުނު ގަދަރާ އިޙްތިރާމް ކުރުން މައިންބަފައިންނަށާ އިސްރަށްވެހިންނަށް ކުރި އިޙްތިރާމުން އަޅުގަނޑުމެންނަށް ފެނިގެން ދޭ. އާދެ، ދިވެހިންނަކީ ދީނަށް ގަދަރު ކުރާ، ދީނަށްވެސް ވަރަށް ބޮޑު ގަދަރެއް ކުރާ ބައެއް. އެގޮތުން އިބުނު ބަތޫތާ ފަދަ ސައްޔާހުންގެ ފަތްފުށްތަކުން އިނގެން އޮތް ގޮތުގަ ދިވެހިންނަކީ ދީނަށް ލޯބިކުރާ، ދީނީ އަޅުކަންތަކަށް ފަރުވާތެރިވާ ބައެއް. އެގޮތުން އަޅުގަނޑުމެން މި އިބުނު ބަތޫތާ ފަދަ ސައްޔާހުން ފަދަ، އިބުނު ބަތޫތާ ގާޒީ ކަމަށް އިސްކުރެއްވުމުން ވެސް އަޅުގަނޑުމެންނަށް އެނގިގެންދަނީ އޭރު އިސްލާމީ އަދި ދީނީ ޢިލްމު ލިބިފައިވާ މީހުންނަށް އަޅުގަނޑުމެން ދިވެހިން ކޮށްއުޅުނު އިޙްތިރާމް އަދި އެމީހުންނަށް ކޮށްއުޅުނު ގަދަރު. ހަމަ މީގެ އިތުރުން އޭރު އަޅުގަނޑުމެން މިސްކިތްތަކަށް ކުރި ގަދަރުވެސް އެނގިގެންދަނީ، އޭރު މިސްކިތްތައް ސާފުކޮށް ބެހެއްޓުމަށާ އެތަންތަން ބެލެހެއްޓުމަށް އަޅުގަނޑުމެން ދިން އަހައްމިޔަތު ކަމުގެ ސަބަބުން. ދަންނަވަންތޯ، އަޅުގަނޑުމެން ކުރީގަ ހުކުރު ނަމާދުގެ މި ޖަމާޢަތް ދެކެމުން ދިޔައީ ވަރަށް މުގައްދަސް ޖަމާޢަތެއްގެ ގޮތުގަ. އެގޮތުން ހުކުރު ނަމާދު ކުރުމަށްޓަކާ ކައިރި ރަށްރަށަށް ކުރު ރާސްތާ ދަތުރު ހަދާފަ، އެންމެން އެކުގަ ޖަމާޢަތުގަ ހުކުރު ނަމާދު ކުރުމަށްޓަކާ ދަތުރު ކުރިން. މިކަމުން ވެސް އަޅުގަނޑުމެންނަށް އެނގިގެންދަނީ އިހު ދިވެހިންގެ ދިރިއުޅުމުން އިސްލާމް ދީނަށް ދިވެހިން ކޮށްއުޅުނު އިޙްތިރާމާ ގަދަރު. ދިވެހިރާއްޖެއަށް ޒިޔާރަތްކުރެއްވި އެޗް.ސީ.ޕީ ބެލް ވިދާޅުވެފައިވަނީ، ދިވެހިންނަކީ ވަރަށް ބޮޑަށް އަވަށްޓެރިންނަށް ބަރޯސާވާ ބައެކޭ. އެގޮތުން އަޅުގަނޑުމެންގެ ދުވަހީ ދިރިއުޅުމުގަ މިކުރާ ކޮންމެ މަސައްކަތެއްގަ އަވަށްޓެރިންގެ އެހީތެރިކަމާއެކު ކޮންމެ މަސައްކަތެއްވެސް ކޮށްއުޅުނުކަން އަޅުގަނޑުމެން އެބަ އެނގިގެންދޭ. އެގޮތުން ޖެހިގެން ހުންނަ ގޭގެ ބައްތެލީގެ ފޫ ކަހާލީމަ ބަތްކޮޅު ގެންގޮސް އަޅުގަނޑުމެން ގެންގޮސްދީ އުޅުނީ. އަޅުގަނޑުމެންގެ އަވަށްޓެރިޔާ ބަލިވެއްޖެނަމަ އެންމެ ފުރަތަމަ އެހީތެރިވެދެނީ ހަމަ އަޅުގަނޑުމެން. މީގެ އިތުރުން އޭރު މީހަކު މަރުވެއްޖެނަމަ ކަށުކަމާކެމީގެ ކަންތައްތަކާ އެމީހަކު ވަޅުލުމުގެ މަސައްކަތްތައްވެސް ކޮށްއުޅުނީ ހަމަ މި އަވަށްޓެރިން. އެހެންކަމުން އަވަށްޓެރިންނަށް ކަމޭހިތުމުން ވެސް އަޅުގަނޑުމެންނަށް އިހު ދިވެހިންގެ ދިރިއުޅުމުން ފެންނަ ގަދަރާ އިޙްތިރާމް އެބަ ފެނިގެންދޭ. ދިވެހިންނަކީ މެހެމާންދާރީ އަދާކުރުމުގަ އަބަދުވެސް ނަމޫނާ ދެއްކި ބައެއް. އެގޮތުން މި ކަނޑުތަކުގަ ޖެހޭ ކޮޅިގަނޑުތަކާ އެކި ސަބަބުތަކާ ހުރެ ދިވެހިރާއްޖެއަށް އަންނަ މެހެމާނުންނަށް މަރްޙަބާ ކިޔުމަށްޓަކާ އަޅުގަނޑުމެން ކުރުނބާ ހިފައިގެން ބަނދަރަށް ދަން، އަތިރިމައްޗަށް އެބަ ދަން. މިކަމުން ވެސް އަޅުގަނޑުމެންނަށް މި މެހެމާންދާރީ އަދާކުރުމުގަ ދިވެހިން ދެއްކި ނަމޫނާ އެބަ ފެނިގެންދޭ. މެހެމާނުންނަށް ދިވެހިން ކުރި އިޙްތިރާމާ ގަދަރު އެބަ ފެނިގެންދޭ. ދަންނަވަންތޯ، މީގެ 50 އަހަރު ކުރިން ފްރޭންކް ބަނަނީ ނަމަކަށް ކިޔާ މީހަކު އޭނާގެ އަނބިމީހާ ގޭލްއާ އެއްކޮށް މުޅި ދުނިޔެ ބަލާލުމަށްޓަކާ އެމީހުންގެ ޔޮޓުގަ ދަތުރެއް ފެށި. މި ދަތުރުގަ ސިލޯން ކައިރިން ކޮޅިގަނޑެއްގަ ޖެހި އާދެވުނީ ދުވަހަކުވެސް ނުފެންނަ ފަދަ ރީތި ރީތި މަންޒިލަކަށް. އާދެ، އެއީ ކޮންތަނެއްތޯ؟ އަޅުގަނޑުމެންގެ މި ދިވެހިރާއްޖެ. އެމީހުން މާލޭގަ ކުޑަ ދުވަސްކޮޅެއް މަޑުކޮށްލުމަށްފަހު ދެން ދިޔައީ އަލިފް އަލިފް އަތޮޅު ބޮޑުފުޅަދޫއަށް. ބޮޑުފުޅަދޫ މީހުން އެމީހުންނަށް މެހެމާންދާރީ އަދާކުރުމުގަ އެދެއްކި ނަމޫނާޔާ އެކުރި ގަދަރާ އިޙްތިރާމްގެ ސަބަބުން އެމީހުންނަށް ދިވެހިރާއްޖެ ދެކެ ވެވުނީ އަމަށަކު ލޯތްބެއް ނޫން. އާދެ، މިކަމުން ވެސް އަޅުގަނޑުމެންނަށް އެބަ އެނގިގެންދޭ އިހު ދިވެހިންގެ ދިރިއުޅުމުގަ ގަދަރާ އިޙްތިރާމް ފެނިގެން ދާކަން. އާދެ، ތިޔަބޭފުޅުން ހިންގަވާ އަޅުގަނޑާއެކު މީގެ 100 ވަރަކަށް އަހަރު ކުރިއަށް. މަސްވެރިޔަކު އޭނާ މަހަށް ދިއުމަށްޓަކާ އޭނާގެ ލަކުޑި ދޯނި މި ތައްޔާރު ކުރަނީ. ފަތިހު ފަތިސް ނަމާދު ކޮށްލައިގެން މީނަ މިކުރާ މަސައްކަތުގަ މީނަ އަވަދި ނެތި އެބަ އުޅޭ. މަހަށް ދިއުމުގެ ކުރިން އޭނާ ދެއަތް ހިއްލާލާފާ މާތް ﷲ އަށް ދުޢާއެއް ކުރި. އޭނާޔަށް ކަނޑަކީ އަމާން ތަނެއް ކަމުގަ ލައްވާތޯ، އަދި އޭނާޔަށް ރިޒްގު ތަނަވަސް ކޮށްދެއްވާތޯ. އޭނާޔަށް ވެސް އިނގޭ އޭނާ ކަނޑުމައްޗަށް އެރުމުން ދެން ވާނީ އޭނާޔާ އޭނާގެ އަމިއްލަ ނަފްސުކަން. އޭނާޔަށް ވެސް އިނގޭ ކަނޑަށް އިޙްތިރާމް ކުރީމާ އެ ކަނޑު ވެސް އޭނާޔަށް އިޙްތިރާމް ކުރާނެކަން. އެގޮތުން އޭނާޔަށް ލިބޭ، އޭނާ ބާނާ ކޮންމެ މަހެއް ބޭނުމުން އޭނާ މާތް ﷲ ޙަމްދުކޮށް ޝުކުރު ކުރޭ. އަދި ކުޑަ މަހެއް ބޭނިއްޖެނަމަ އެ މަސް ބޮޑުވުމަށްޓަކާ ފުރުސަތު ދިނުމުގެ ގޮތުން ދޫކޮށްލާ. މީގެ އިތުރުން އަނބުރާ ރަށަށް އައިސް އޭނާގެ ދަރިންނަށާ އަނބިމީހާޔަށް ރުކުން ކާށި ކުރުނބާ އަޅާ އުޅޭ. މީގެ ކުނބު ވެސް ބޭކާރު ކޮށްނުލާ ފަހުން ބޭނުން ކުރުމަށްޓަކާ މި ރައްކާކުރޭ. ހަމަ އެގޮތަށް އެރަށުގެ ވަޅުން ފެން ނަގާއިރު އެންމެ ފެންތިއްކެއް ވެސް ބޭކާރު ނުވާ ގޮތަށް އޭނާ މި މަސައްކަތް ކުރޭ. މިކަމުން ވެސް އަޅުގަނޑުމެންނަށް އިނގިގެންދަނީ އޭރު ދިވެހިން އަޅުގަނޑުމެންގެ ކާބަފައިން ތިމާވެއްޓަށް ކުރި ގަދަރާ އިޙްތިރާމް. އާދެ، އަޅުގަނޑު ނިންމާލުން ވެސް ދަންނަވާނީ، އިހުގެ ދިވެހީންގެ ދިރިއުޅުމުގަ އަޅުގަނޑުމެންނަށް ގަދަރާ އިޙްތިރާމް ކުރުން ވަރަށް ރަނގަޅަށް ފެނިގެން ގޮއްސިއޭ. އާދެ، އެއީ އަޅުގަނޑުމެން މައިންބަފައިންނާ އިސްރަށްވެހިންނަށް ކުރި އިޙްތިރާމްގެ ތެރެއިންނާ ދީނަށް ކުރި ގަދަރާ އިޙްތިރާމާ އަވަށްޓެރިން އެ ވެދިން އެހީތެރިކަމާ މެހެމާންދާރީ އަދާކުރުމުގަ އެ ދެއްކި ނަމޫނާޔާ ތިމާވެއްޓަށް އެ ކުރި ގަދަރާ އިޙްތިރާމްގެ ސަބަބުން. އާދެ، އަޅުގަނޑުގެ ދުޢާއަކީ، އަޅުގަނޑުމެންގެ ދިވެހީންގެ ތެރެއިން މި ފެނިގެންދިޔަ ގަދަރާ އިޙްތިރާމް ކުރުން މިއަދު އަޅުގަނޑުމެންގެ ތެރޭގަސް ފެނިގެން ގޮސް، އަޅުގަނޑުމެންނަކީ ވެސް މިފަދަ ސިފަތަކުގެ އަހުލުވެރިންނަށް ވެގެންދިޔުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.